بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين. އުއްމަތުގެ އަބްޠާލުން މި ސިލްސިލާގެ މުޅިން އާ ޕްރޮގްރާމަކަށް މަރްޙަބާ. އަދި އަޅުގަނޑުމެން މި ޕްރޮގްރާމުގަ މި ގެނެސްދެނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ މަތިވެރި ޞަޙާބީންގެ ތެރެއިން ސުވަރުގެވަންތަވެރިންގެ ވާހަކަ. އަދި ސުވަރުގެ ލިބިވަޑައިގަންނަވާނެ ކަމުގެ އުފާވެރި ޚަބަރު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެބޭކަލުންނަށް ދެއްވާފައިވާ ބައެއް ބޭކަލުންގެ ވާހަކަތައް. އެގޮތުން މި ޕްރޮގްރާމްގަ އަޅުގަނޑު އަލިއަޅުވާލާނީ މުޖްތަމަޢުގަ ދަރަޖާގެ ގޮތުން، މުޖްތަމަޢުގަ މީސްތަކުންގެ ގާތުގަ ނަސަބުގެ ގޮތުން އެކަލޭގެފާނަކީ ދަށް ބޭކަލެއް، ސިފާގެ ގޮތުން އެކަލޭގެފާނަކީ އެހާ ރީތި ބޭކަލެއް ނޫން. ނަމަވެސް، ޢަމަލުގެ ގޮތުން، ސުވަރުގޭގަ މަގާމުގެ ގޮތުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ މަކާނުގެ ގޮތުން މަތިވެރި ބޭކަލެއްގެ ވާހަކަ. އާދެ، ދުނިޔެމަތީގަ ހުންނަވަނިކޮށް ސުވަރުގެ ލިބިވަޑައިގެންނެވި ކަމުގެ އުފާވެރި ޚަބަރު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދެއްވާފައިވާ އުއްމަތުގެ ބަޠަލެއްގެ ވާހަކަ، ހިތްވަރުގަދަ މުޖާހިދެއްގެ ވާހަކަ، އިސްލާމް ދީނަށްޓަކާ އެތައް އެތައް ދަތި ތަޙައްމަލް އުނދަގޫ ވަގުތުތަކެއް ހޭދަކުރައްވާ، އެތައް އެތައް ތަފާތު އަނިޔާތަކެއް ތަޙައްމަލް ކުރެއްވި ވަރުގަދަ އީމާންތެރި ހިތެއްގެ ވެރި ބޭކަލެއްގެ ވާހަކަ. އާދެ، އަޅުގަނޑުމެން އެ ބޭކަލެއް ކުރެއްވި ކަންތައްތައް މިއަދުވެސް އިސްލާމީ މުޖްތަމަޢުތަކުން ފެނިގެންދާ ބޭކަލެއް. ކޮން ބޭކަލެއްތޯ؟ އާދެ، އެ ބޭކަލެއްގެ ވާހަކަ އަޅުގަނޑު އެ ބޭކަލެއްގެ ނަން ބުނެފި ކަމަށް ވާނަމަ، ތީ ކޮންމެ ބޭފުޅަކަށްވެސް އަދި ބޭކަނބަލަކަށްވެސް އެއީ ކޮން ބޭފުޅެއްކަން އެނގިވަޑައިގަންނަވާ ފަދަ މަޝްހޫރު އިސްލާމީ އުއްމަތުގަ އެ ބޭކަލެއްގެ ޛިކުރާ ތާއަބަދު ކުރެވެމުންދާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ވަރަށް ގާތް ބޭފުޅެއް. އެކަލޭގެފާނާއެކު ރެޔާ ދުވާލު ހޭދަކުރެއްވި މަތިވެރި ބޭފުޅެއް. އާދެ، ޤުރައިޝް ވަންހާގެ ބޭފުޅެއް ނޫން. ޢަރަބިންގެ ތެރެއިން ހިމެނޭ ބޭފުޅެއްވެސް ނޫން. ނަމަވެސް، މި ހުރިހާ ކަމެއް މިގޮތަށް ހުރި ކަމަށްވެސް ކުރީގަ އަޅުގަނޑު ދެންނެވި ފަދައިން ސުވަރުގެވަންތަވެރިއެއް. އާދެ، ބިލާލް ބުން ރަބާޙް ރަޟިޔަﷲ ޢަންހު، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ މުއައްޒިންގެ ގޮތުގަ މަޝްހޫރުވެވަޑައިގެންފައިވާ ބިލާލުގެފާނު. އަދި ކުރިންވެސް އަޅުގަނޑު ދެންނެވި ފަދައިން ބިލާލުގެފާނަކީ އަސްލު ޢަރަބިއެއް ނޫން. އެކަލޭގެފާނަކީ ޙަބުޝްކަރަ، މިހާރުގެ އިތިއޯޕިޔާ، އެ ހިސާބުގަނޑަށް ނިސްބަތްވެވަޑައިގަންނަވާ ބޭފުޅެއް. އެކަލޭގެފާނު މައްކާގަ އުޅުނީ އަޅެއްގެ ގޮތުގަ، މައްކާއަށް ގެނެވުނީ އަޅެއްގެ ގޮތުގަ. އަދި އެކަލޭގެފާނަކީ އުމައްޔަތު ބުން ޚަލަފުގެ އަޅެއްގެ ގޮތުގަ މައްކާގަ ދިރިއުޅުއްވި ބޭފުޅެއް. މިހެން އުޅުއްވަނިކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުއުމިނުންތަކުގެ މައްޗަށް ރަޙްމަތެއް ކަމުގަ އިސްލާމް ދީނުގެ ރިސާލާތާއިގެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ފޮނުއްވި. އަދި އެކަލޭގެފާނުގެ ގޮވާލެއްވުމަށް، އަބޫބަކުރުގެފާނުގެ ގޮވާލެއްވުމަށް، އަދި އެހެން މުސްލިމުންވެސް އިސްލާމް ދީނަށް ގޮވާލެއްވުމަށް ފެއްޓެވުމުން، ބިލާލުގެފާނު އެ އަޑު އައްސަވާ އެކަލޭގެފާނު ވަގުތުން އިސްލާމްވެ ވަޑައިގެންނެވި. ކީއްވެގެންތޯ އިސްލާމްވެ ވަޑައި ނުގަންނަވަންވީ؟ އާދެ، އެކަލޭގެފާނު އަޅެއްގެ ގޮތުގަ މައްކާގެ މުޝްރިކުން ތެރޭގަ އުޅެމުން ދިޔައީ ބޭއިންސާފާ އަނިޔާގެ ތެރޭގަ. ނަމަވެސް، މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މިދައްކާ ވާހަކަޔަކީ އިންސާފުގެ ވާހަކަކަން، މީ ފިޠުރަތުގެ ވާހަކަކަން، މީ އިންސާނަކު ހަދާފައިވާ ވާހަކަ ނޫންތަކެއްކަން ބުއްދި ހުރި ކޮންމެ އިންސާނަކަށް ވެސް ވިސްނޭނެ. އެހެންވެ، އެ ވިސްނިވަޑައިގަތުން ޚުދު ބިލާލުގެފާނަށް ވެސް ވިސްނިވަޑައިގަތީ. ވަގުތުން ފަސްޖެހުމެއް ނެތި އެކަލޭގެފާނަށް ދެން ދިމާވާނެ ކޮންފަދަ ބޮޑު ކާރިސާއެއްކަން، ހާދިސާއެއްކަން ބަލާލުމެއް ނެތި، އަދި އެކަމާމެދު ފިކުރު ކުރުމެއް ވެސް ނެތި، އަދި ލައްޒަތާ އަރާމާ އަދި މި ދުނިޔޭގެ މީރުކަމާ މި ހުރިހާ އެއްޗެއް އެކަލޭގެފާނުގެ ފުރަގަހަށް އެއްލާލެވުމަށް ފަހު ވެސް އެކަލޭގެފާނު އިޚްތިޔާރު ކުރެއްވީ އިސްލާމްކަން. ނަތީޖާއަކަށް ވެގެން ދިޔައީ އަޅުގަނޑު ކުރިންވެސް ބަޔާންކުރި ފަދައިން އެކަލޭގެފާނު ވެސް އަދި އަޅުގަނޑުމެން ވެސް ހީނުކުރާހާ ގޮތަކަށް އެކަލޭގެފާނަށް ތަފާތު ޢަޒާބުތަކެއް ދެވެމުން ދިޔުން. އާދެ، އެކަލޭގެފާނަކީ އަޅަކަށް ވީތީ، އެކަލޭގެފާނަކީ ނިކަމެއްޗަކަށް ވީތީ، އެކަލޭގެފާނަކީ ޢަރަބްބަކަށް ނުވާތީ، އާދެ، ތަޢައްޞުބާ ޒާތީ ގޮތުން އެކި އެކި މީސްތަކުން އެއްވެސް ބަލާލުމެއް ނެތި ގިންތި ކުރަމުން ދިޔަ މައްކާގެ ޤުރައިޝުން އެކަލޭގެފާނަށް ޢަޒާބު ދެމުން ދިޔަ، އެކަލޭގެފާނު ޙިމާޔަތްކުރާނެ މީހެއް ނެތީމަ، އެކަލޭގެފާނުގެ ޤަބީލާއެއް ނެތީމަ، އާދެ، ބިލާލުގެފާނާ ދެންވެސް އިސްލާމް ވަޑައިގެންނެވި އަޅުން، މުސްލިމުންގެ ތެރޭގަ ތިބި އަޅުން، އާދެ، އަޅުންގެ ގޮތުގަ ކާފިރުން ގާތުގަ ތިބި މީސް އެހެން މުސްލިމުންނަށް ތަފާތު އުނދަގޫތަކާ ޢަޒާބުތަކަށް އެމީހުން ވޭންދެނިވި ގޮތުގަ ދެމުން ދިޔަ. މިގޮތުން އުމައްޔަތު ބުން ޚަލަފް ބިލާލުގެފާނު މައްކާ ހޫނުވެގެން އަންނަ ދުވަސްވަރު، އާދެ، ހިލަ ބިމެއް މައްކާއަކީ. މައްކާ ހޫނުވެގެން އަންނަ ދުވަސްވަރު ތިބޭފުޅުން ވިސްނާލަންވީ، އެ މެންދުރުގެ ގަދަ ހޫނު އަވީގަ އެކަލޭގެފާނު ހިލަތަކުގެ މައްޗަށް ގެންދަވާ އެކަލޭގެފާނު ހުސްގަޔާ އެ ހިލަތައް މަތީގަ ބޭއްވުމަށްފަހު، އަދި އެކަލޭގެފާނުގެ މޭމައްޗަށް ބޮޑު ހިލައެއް އަރުއްވާ، އެގޮތުގަ އެކަލޭގެފާނު އަސުރު ވަންދެން ބާއްވާ ކަމަށް ރިވާޔަތްތަކުގައި އައިސްފަވޭ. އާދެ، ފެނަށް ބޭނުންވެ ވަޑައިގެން އެކަލޭގެފާނުގެ ދޫފުޅު ނުކުމެ މިފަދަ ގޮތަކަށް އެކަލޭގެފާނު އެގަދަ ހޫނުގަ ކޮންމެ ދުވަހަކު ޢަޒާބު ދެވި އެ ޢަޒާބުގަ އޮންނަވާ. ނަމަވެސް އެވަރުން ވެސް ކާފިރުން އަދި ޤުރައިޝުން މައްކާގެ މުޝްރިކުން ބޭނުންވާ ކަމެއް އެކަލޭގެފާނު ނުކުރައްވާ. އެމީހުން ހަމައެކަނި ބިލާލް ރަޟިޔަﷲ ޢަންހު ކިބައިން އެދުނީ އިސްލާމް ދީން ދޫކޮށްލުމަށް، އިސްލާމް ދީން ކުފުރުވެގަންނަ ފަދަ ބަހެއް ބުނެލުމަށް، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައަށް ފުރައްސާރަ ކޮށްލުމަށް. ނަމަވެސް އެކަލޭގެފާނު އެ ހުރިހާ ކަމެއް ނުކުރައްވާ، އިސްލާމް ދީނަށްޓަކާ، އީމާންތެރިކަމަށްޓަކާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން މަތިވެރި އަޖުރަށް އެދިގެން އެކަލޭގެފާނު ވިދާޅުވަމުން ގެންދަވަނީ، އަޙަދުން އަޙަދުންނޭ. ހަމަ ކަށަވަރުން ތިމަން ކަލޭގެފާނު އަޅުކަން ކުރަނީ އެއްކައުވަންތަ އިލާހަށޭ. އާދެ، މިގޮތަށް އަޙަދުން އަޙަދުން އެކަލޭގެފާނު ވިދާޅުވަމުން ވަމުން ގޮސް އެންމެ ފަހުން އެކަލޭގެފާނު އެ ވޭނުގަ ހޭނެތިގެންދޭ. ދެން އަސުރުވުމުން އަނެއްކާސް އެކަލޭގެފާނު އެމީހުން ގެނެސް އެކަލޭގެފާނު ހިޔަލުގަ ނުވަތަ ކޮންމެސް ތަނެއްގަ ބަހައްޓަވާ. އަނެއްކާވެސް ދެވަނަ ދުވަހުވެސް މިގޮތަށް ތަކުރާރު ކުރަމުން ދަނީ. އެންމެ ފަހުން އުމައްޔަތު ބުނު ޚަލަފް މިކަން ކުރަމުން ކުރަމުން ގޮސް ބިލާލުގެފާނުގެ ސާބިތުކަން ފެނި އެންމެ ފަހުން މީނަ މި ކަންތައް ކުރާ ގޮތަކީ އަބޫ ޖަހުލް މީނަ އަންގާތީ ހަގީގަތުގަ މީނަ އަބޫ ޖަހުލް ދެކެ ގަންނަ ބިރުގެ ސަބަބުން މިކަން އެބަޖެހޭ ކުރަން. އެހެންވެ މީނަ އެންމެ ފަހުން މި ހަދާ ގޮތަކީ އިރުކޮޅަކު ބިލާލުގެފާނު އެހެން ބޭއްވުމަށްފަހު ދެން ބިލާލުގެފާނު އަތުގަ ވަލެއް ޖެހުމަށްފަހު ނުވަތަ ބައެއް ރިވާޔަތްތައް އަންނަނީ އެކަލޭގެފާނު ކަރުގަ ބޮޑު ވަލެއް ކަރަށް މަޅާލުމަށްފަހު މައްކާގެ ކުޑަކުދިންނާ މި ހަވާލު ކުރަނީ. އެކުދިން ކައިރި ބުނަނީ މުޅި މައްކާ ތެރޭގަ މި އަޅުމީހާ ގޮވައިގެން، މި އަޅުމީހާގެ މި ވާގަނޑުގަ ހިފައިގެން އޭނަ ގޮވައިގެން ހިނގާލާފަ އަންނަހަރޭ. ނުވަތަ މީސްތަކުންނަށް ބިލާލުގެފާނު ޢަޒާބު ދޭކަން ދައްކާލުމަށްޓަކާ އުމައްޔަތު ބުނު ޚަލަފް ކަންތައް ކުރާގޮތް. ދެން މި ކުދިން ވަންނަ ވަންވަނީ ވަރަށް މަޖާ ކަމަކަށް. އެކަލޭގެފާނު ކަރުގަ ވާގަނޑެއް އައްސައިގެން ކުޑަކުދިންތައް އެކަލޭގެފާނު ފަހަތްޕުޅުން ހޯބޯލަވަމުން އަދި އެކަލޭގެފާނު ގޮވައިގެން މައްކާ ތެރޭގަ އަދި އެކަލޭގެފާނު ނިކަމެތިކޮށްލުމަށްޓަކާ އެކަލޭގެފާނަށް ޢަޒާބު ދޭކަން މީސްތަކުންނަށް ބަޔާންކޮށްދިނުމަށްޓަކާ އެހެން މުސްލިމުންނަށް، އެހެން މުސްލިމުން ބިރުގަނުމަށްޓަކާ އެފަދަ ގޮތަކަށް ކަންތައް ކުރަމުން ދިޔަ. ނަމަވެސް ބިލާލުގެފާނު އެ ފަދަ ވަގުތުތަކުގަވެސް އެކަލޭގެފާނު އަޙަދުން އަޙަދުން މިފަދަ ގޮތަކަށް މުޚާޠަބު ކުރަމުން ގެންދެވި. އިސްލާމް ދީނަށްޓަކާ އެކަލޭގެފާނު ގަދަ ހިތްވަރު ކުރަވަމުން ގެންދެވި. އީމާންތެރިކަން މާ މަތިވެރި ކަމެއްކަން މީސްތަކުންނަށް ބަޔާންކޮށްދެވުމުން ގެންދެވި. ކޮންމެއަކަސް މިފަދަ ޢަޒާބުތަކުގަ އެކަލޭގެފާނު ހުންނަވަނިކޮށް އެންމެ ފަހުން އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހު އެތަން ފެނިވަޑައިގެން އެކަލޭގެފާނުގެ މުދަލުން އަދި އުމައްޔަތު ބުނު ޚަލަފް ބޭނުންވާ ވަރަކަށް އޭނަ އަގު ކީ އަގަކަށް ދީނާރާ ދިރުހަމް ދިނުމަށްފަހު ބިލާލުގެފާނު ބައްލަވާ ވަޑައިގެން އެންމެ ފަހުން އެކަލޭގެފާނު ﷲ އަށްޓަކާ އަދި އަބޫބަކުރުގެފާނު ބިލާލުގެފާނަކީ މިނިވަނެއްކަމުގަ މި ލައްވަނީ. އެހެންވެ، ޢުމަރުގެފާނު ވިދާޅުވަނީ، "އަބޫބަކުރު ސައްޔިދުނާ ވައަޢްތަޤަ ސައްޔިދަނާ." އާދެ، އަބޫބަކުރުގެފާނަކީ ތިމަން ބޭކަލުންގެ ސައްޔިދެއް، ތިމަންގެ ތެރެއިންވާ އެންމެ މަތިވެރި އެއްބޭފުޅާއޭ. އަދި އެކަލޭގެފާނު މިނިވަން ކުރެއްވީވެސް ތިމަންމެންގެ ތެރޭގަ، ޞަޙާބީންގެ ތެރޭގަވާ ސައްޔިދެކޭ، އެއީ ބިލާލުގެފާނޭ. އާދެ، ބިލާލުގެފާނަކީ ކޮންމެއަކަސް އަޅުގަނޑު ކުރިންވެސް ދެންނެވި ފަދައިން މަތިވެރި ބޭފުޅެއް. އެކަލޭގެފާނުގެ މި ސާބިތުކަމުގެ ސަބަބުން އެކަލޭގެފާނު ފަހުން ގޮސްފަ ވަނީ މުސްލިމުންގެ ތެރޭގަ ޤަދަރާ ޢިއްޒަތް ދެވުނު ބޭކަލެއްގެ ގޮތުގަ. އަދި ކުރިންވެސް ބަޔާންކުރި ފަދައިން ބިލާލުގެފާނަކީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ މުއައްޒިން. އާދެ، އެކަލޭގެފާނަށް ބަންގި ގޮވާ ދެއްވާ ފަރާތަކީ ބިލާލުގެފާނު. އެހެންވެ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ނަމާދު ވަގުތެއް ވެއްޖެ ކަމަށް ވާނަމަ ކޮންމެ ފަހަރަކުވެސް ބިލާލުގެފާނު ވަޑައިގެން އެކަން ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަންގަވާ. އަދި އެކަލޭގެފާނު މަސްޖިދު ނަބަވީއަށް ވަޑައިގެން އެކަލޭގެފާނުގެ ބާރު އަޑުފުޅުން ﷲ އަކްބަރު، ﷲ އަކްބަރު، އަދި ތައުޙީދު ކަލިމަ ބަންގި އެކަލޭގެފާނު މުޅި މަދީނާގެ ގެތަކާ ހަމަޔަށް ފޯރާވަރަށް އެކަލޭގެފާނުގެ ލިބިވަޑައިގެންފައިވާ ބާރު އަޑުފުޅުން ގޮވާލައްވާ. ކޮންމެއަކަސް ބިލާލުގެފާނާ ބެހޭ ގޮތުން އަދި އެކަލޭގެފާނަކީ ވެސް ސުވަރުގެވަންތަވެރިއެއްކަން ބަޔާންކޮށްދެއްވުމުން އެއްދުވަހަކު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ ބިލާލުގެފާނު އަރިހަށް، "حدثني بأرجى عمل عملته في الإسلام." ކަލޭގެފާނު ނިކަން ތިމަން ކަލޭގެފާނަށް ޚަބަރު ކުރައްވަ ބަލާށޭ، ކަލޭގެފާނު ޙަޔާތްޕުޅުގަ އެންމެ ބޮޑަށް ސަވާބާ ދަރުމައެއް އެދިގެން ކަލޭގެފާނު ކުރެއްވީ ކޮން ޢަމަލެއްކަން. "فإني سمعت دف نعليك بين يدي في الجنة." އެހެނީ ތިމަން ކަލޭގެފާނު އަޑުއިވި ވަޑައިގެންފިޔޭ ކަލޭގެފާނުގެ ފިޔަވަޅުތަކުގެ އަޑު ސުވަރުގެން. އެބަހީ ބިލާލުގެފާނު އެކަލޭގެފާނުގެ ފިޔަވަޅުތަކުގެ އަޑު ސުވަރުގެއިން އެކަލޭގެފާނު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އިވިވަޑައިގެންފި ކަމުގެ ޚަބަރު މި ދެއްވަނީ. އެހެންވެ އެކަލޭގެފާނު މި އަޑު މި ސުވާލު ކުރަނީ ބިލާލުގެފާނަށް، ކަލޭގެފާނު ސުވަރުގެ ވެއްދެވީ ކޮން ފަދަ މަތިވެރި ޢަމަލެއް ކަލޭގެފާނު ކުރައްވައިގެންތޯއޭ؟ އާދެ، ބިލާލުގެފާނު ވިދާޅުވަނީ، ތިމަންނަ ރެޔާ ދުވާލު ވުޟޫކޮށް ޠާހިރު ނުވަމޭ، އެ ޠާހިރު ވުމަށްފަހު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަންނައަށް އިރާދަކުރެއްވި މިންވަރަކަށް ނަމާދު ނުކުރާހާ، ނަމާދު ނުކޮށް. އޭގެ މާނައަކީ، ވުޟޫކޮށްފި ކަމަށް ވާނަމަ، ނުވަތަ ޠާހިރުވެގެންފި ކަމަށް ވާނަމަ، އެކަލޭގެފާނު އެ ޠާހިރުވެ ވަޑައިގަތުމަށްފަހު، ނުވަތަ ވުޟޫ ކުރެއްވުމަށްފަހު، ދެން އެކަލޭގެފާނު ނަމާދު ކުރައްވައޭ. އާދެ، ސުންނަތް ނަމާދު އެކަލޭގެފާނު ކުރެވުނު ވަރަކަށް ކުރައްވައޭ. މިގޮތަށް އެކަލޭގެފާނު ވުޟޫ ކުރައްވާ ކޮންމެ ފަހަރަކު، ނުވަތަ ހިނައިގަންނަ ކޮންމެ ފަހަރަކު، މިގޮތަށް ދާއިމަށް ނަމާދު ކުރައްވާ، ސުންނަތް ނަމާދު ކުރައްވާތީ، ނަމާދު އެކަލޭގެފާނު ކުރައްވާ ކަމަށް ބަޔާން ކުރައްވަނީ. ދެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ތި ޢަމަލު އެއީ ކަލޭގެފާނު ސުވަރުގެ ވެއްދެވި ޢަމަލުކަމަށް ވެގެން ހިނގައިދާނެ ކަމަށް. އާދެ، ކޮންމެއަކަސް އަޅުގަނޑުމެންނަށް މި ޙާދިސާއިން މި އިނގެނީ ކޮންކަމެއްތޯ؟ އާދެ، އަޅުގަނޑުމެން ކުރާ ކިތަންމެ ކުޑަ ޢަމަލަކީ ވެސް، އެ ޢަމަލެއް އަޅުގަނޑުމެން އިޚްލާޞްތެރިކަމާއެކު ދަރުމަޔާ ޘަވާބު ހޯދުމަށް ނިޔަތު ކޮށްފި ކަމަށް ވާނަމަ، އެ ޢަމަލު ވެގެން ހިނގައިދާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ވަރަށް ބޮޑު ޢަމަލެއް ކަމުގަ. އެހެންވުމުން ބިލާލުގެފާނު މި ޙާދިސާއިން އަޅުގަނޑުމެން މިކަމުގެ ޢިބްރަތް އެބަ ޖެހޭ ޙާޞިލު ކުރަން. ލޮބުވެތި އަޚުން، އިސްލާމް ދީނުގަ މުސްލިމުންނަށް އަންގަވަނީ ގިނަ ޢަމަލުތަކެއް އެއްފަހަރާ ކުރާ މަށްވުރެން ބޮޑަށް، އާދެ، ހުއްޓުމެއް ނެތި، މެދުކެނޑުމެއް ނެތި ކުޑަ ޢަމަލެއްވެސް ކުރުން އިސްލާމް ދީނުގަ މާ ލޯބިވެތިވެގެންވޭ. އެހެންވެ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، أحب الأعمال إلى الله أدومها وإن قل. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ އެންމެ ލޯބިވެތިކަންވާ، ބޮޑުވެގެންވާ ޢަމަލަކީ މެދުކެނޑުމެއް ނެތި، އާދެ، އަބަދުވެސް ކޮށްކޮށް ހުންނަ ޢަމަލެއް. އެއީ ކިތަންމެ ކުޑަ ޢަމަލެއް ކަމަށް ވިޔަސް މެ. އެހެންވީމަ އަޅުގަނޑުމެން އެބަޖެހޭ މިކަމުން ޢިބްރަތް ލިބިގަންނަން. ހަމައެކަނި ރޯދަމަހު ޤުރުއާން ކިޔަވާލާފަ، ރޯދަމަހު ތަރާވީސް ކޮށްލާފަ، ރޯދަމަހު ފަރުޟު ފަސް ނަމާދު ކޮށްފަ، ދެން ބާކީ ހުންނަ ދުވަސްތަކުގަ އެ ނަމާދު ނުކުރާ ކަމަށް ވާނަމަ، އެއީ އެދެވިގެންވާ ކަމެއް ނޫން، އެދެވިގެންވާ ގޮތެއް ނޫން. އެއާ ޚިލާފަށް އަޅުގަނޑުމެން ކޮންމެ ދުވަހަކުވެސް ކުރާ ޢަމަލެއް އެ ގޮތުގަ ކުޑަ ޢަމަލެއް ނަމަވެސް، ތަކުރާރުކޮށް ޙަޔާތުގަ އަޅުގަނޑުމެންނާ ހަމަޔަށް މަރުދުވަސް އަންނަންދެން ކުރަމުން ގެންދާ ކަމަށް ވާނަމަ، އެކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ މާ ލޯބިވެތިވެގެންވާ ޢަމަލެއް ކަމުގަ ވެގެން ހިނގައިދާނެ. އަދި އެހެންވެ، މިކަންކަމުން އަޅުގަނޑުމެން އެބަޖެހޭ ޢިބްރަތް ލިބިގަންނަން. މީ މިއަދު އަޅުގަނޑުމެން ދަސްކުރަން ޖެހިފައިވާ ކަމެއް. އަޅުގަނޑުމެންނަށް ބައެއް ފަހަރު މިވާ ގޮތަކީ، އެއްރޭ އަޅުގަނޑުމެންނަށް އަޅުކަން ކުރަން ފެށިދާނެ. އަޅުގަނޑުމެން އީމާންތެރި ތަންކޮޅެއް ވަރުގަދަވެ ތާޒާވެލީމަ، ދެން އެރޭ ކުރަމުން، ކުރަމުން، ކުރަމުން ގޮސް އަޅުގަނޑުމެން ވަރުބަލިވާވަރަށް ކޮށްފާނެ. ޖެހިގެން އަންނަ ރޭ އަޅުގަނޑުމެން ޢަމަލެއް ކުރާކަށް ހަނދާނެއް ވެސް ނުހުންނާނެ. ނަމަވެސް އަޅުގަނޑުމެން ބަލަންވީ މިއާ އިދިކޮޅު މިކަން ކުރެވޭތޯ. އަޅުގަނޑުމެން ކުރާ ކޮންމެ ޢަމަލެއް ކުޑަ ޢަމަލެއް ކަމަށް ވިޔަސް، މިސާލަކަށް އަޅުގަނޑުމެން ރޯދައެއް ހިފާ ކަމަށް ވާނަމަ، އެ ރޯދަ ޙަޔާތުގެ ކޮންމެ ދުވަހަކުވެސް ނުވަތަ އެ ރޯދަ ހިފުމަށް ކަނޑައަޅާފައިވާ ވަގުތުގަ ހަމަ އެ ރޯދަ އެގޮތަށް ހިފަމުން ދާންވީ. ކޮންމެ އަޅުގަނޑުމެން ނުޖެހޭ އަހަރުގެ ހުރިހާ ދުވަހަކު ރޯދައެއް ހުންނާކަށް. ނުވަތަ އަޅުގަނޑުމެން ނުޖެހޭ މަހުގެ ހުރިހާ ދުވަހަކު ރޯދައެއް ހުންނާކަށް. ނުވަތަ ހަފްތާ ހުރިހާ ދުވަހަކު ރޯދައެއް ހުންނާކަށް. އެންމެ ދުވަހެއްވެސް އަޅުގަނޑުމެން ހުއްޓާލުމެއް ނެތި ގަވާއިދުން އެކަމެއް ކުރާ ކަމަށް ވާނަމަ، އެކަން ޢަމަލަކީ ﷲ ޙަޟްރަތުގަ މާ ލޯބިވެތި ޢަމަލަކަށް ވެގެން ހިނގައިދާނެކަން އަޅުގަނޑުމެންނަށް ބިލާލް ރަޟިޔަﷲ ޢަންހުގެ މި ޙާދިސާއިން އެނގެން މިދަނީ. އާދެ، އެއީ ކޮން ޙާދިސާއެއްތޯ؟ އެއީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ޙަދީޘްފުޅު ކުރައްވާފައި ވަނީ ބިލާލްގެފާނު ސުވަރުގެ ވެންނެވީ ކީއްވެގެންކަން ބަޔާންކޮށްދެއްވަބަލާށޭ، ނުވަތަ ކަލޭގެފާނުގެ ފައިވާންޕުޅުގެ ނުވަތަ ފިޔަވަޅުގެ އަޑު ތިމަން ކަލޭގެފާނު އައްސަވައިފީމޭ. އެއީ ކީއްވެގެން ނުވަތަ ކަލޭގެފާނު އެފަދަ މަތިވެރި މަޤާމަކަށް ގެންގޮސް ދިނީ ކަލޭގެފާނު ޢަމަލުތައް ކުރެއްވިއިރު ކޮން ޢަމަލެއް އެއީ އެންމެ ލޯބިވެތިވެގެން އެންމެ ސަވާބު ބޮޑުވެ ގޮތުގަ ކުރެއްވި ކޮން ޢަމަލެއްކަން ބަޔާންކޮށްދެއްވާށޭ ވިދާޅުވުމުން ބިލާލްގެފާނު އެގޮތަށް ވިދާޅުވަނީ ތިމަން ކަލޭގެފާނު ވުޟޫ ކުރައްވައިފި ކަމަށް ވާނަމަ، ކޮންމެ ފަހަރަކުވެސް ނަމާދު، ދެ ރަކުޢަތުގެ ނަމާދެއް ކުރައްވާ ކަމަށް. އެހެންކަމުން އަޅުގަނޑުމެންނަށް އެނގެން މިދަނީ، އަޅުގަނޑުމެން ކުރަންވީ އެއްފަހަރާ އަޅުގަނޑުމެންގެ ނަފްސުތަކަށް ބުރަވާ ފަދަ ގިނަ ޢަމަލުތަކެއް ނޫން. އެހެނެއްކަމަކު، އެކި ދުވަސްތަކަށް ބަހާލައިގެން މަދުން ނަމަވެސް ތަކުރާރުކޮށް މެދުކެނޑުމެއް ނެތި ކުރެވޭ ޢަމަލު މާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ ލޯބިވެތިވެގެންވާކަން އެނގެން މިދޭ. އަދި ކޮންމެއަކަސް ބިލާލް ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނަކީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މުޅި ޙަޔާތްޕުޅުގަ އެކަލޭގެފާނުގެ މުއައްޒިނެއް ގޮތުގަ ހޭދަކުރެއްވި ބޭފުޅެއް. އަދި އެއަށްފަހު އަބޫބަކުރުގެފާނާ ޢުމަރުގެފާނުގެ ޚިލާފަތުގައި ވެސް ބިލާލުގެފާނު މުސްލިމުންނަށްޓަކާ ތަފާތު ކަންތައްތައް ކުރެއްވި، ތަފާތު ޚިދުމަތްތަކެއް ކުރެއްވި. އެގޮތުން ޢުމަރުގެފާނުގެ ޚިލާފަތުގަ އެކަލޭގެފާނު ޝާމް ކަރާގެ ކުރެވުނު މަތިވެރި ޖިހާދުގަ ބައިވެރިވެވަޑައިގެންނެވި. އަދި އެކަލޭގެފާނު އަވަހާރަވެވަޑައިގެންނެވީ ވެސް ޝާމް ކަރާގެ ދިމިޝްޤުގަ ހިޖުރައިން 20 ވަނަ އަހަރު. އާދެ، ކޮންމެއަކަސް މި މަތިވެރި ޞަޙާބީ އަޅެއްގެ ގޮތުގަ މައްކާގެ މީސްތަކުން އެކަލޭގެފާނު ނިކަމެތި ކުރެވެމުން ދަނިކޮށް، އެކަލޭގެފާނުގެ އީމާންތެރިކަން އައިސް، އެކަލޭގެފާނަކީ ސުވަރުގެވަންތަވެރިއެއް ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވެވި. އާދެ، މައްކާ ފަތަޙަ ކުރެއްވުނު ދުވަހު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މައްކާއަށް ވަދެވަޑައިގެން، މައްކާގެ ބުދުތަކުން މައްކާގެ ގެފުޅު ޠާހިރު ކުރައްވާ ބިލާލް ރަޟިޔަﷲ ޢަންހު އަމުރު ކުރެއްވި. އާދެ، ގެފުޅުގެ މައްޗަށް އަރާވަޑައިގެން ﷲ އަކްބަރުގެ މަތިވެރި ނިދާ އިއްވެވުން. އަދި ނަމަވެސް އޭގެ އެތައް އަހަރެއް ކުރިން އެކަލޭގެފާނަކީ އެ ކަޢުބަތުﷲގެ ގެފުޅުގެ ދަށުގަ، އާދެ، އެ މައްކާގެ ބިންމަތީގަ އަނިޔާ ލިބެމުން ދިޔަ މީހެއް. ނަމަވެސް އޭގެ ދުވަސްތަކެއް ފަހުން އެކަލޭގެފާނު ހުންނެވީ ކަޢުބަތުﷲގެ ގެފުޅުގެ މަތީގަ ﷲގެ ޙަޟްރަތަށް މީސްތަކުންނަށް އައުމަށް ގޮވާލުމަށްޓަކާ، ﷲ އަކްބަރު، ﷲ އަކްބަރުގެ މަތިވެރި ނިދާ، އަދި ބަންގީގެ ނިދާ މީސްތަކުންނަށް ގޮވާލައްވާ، އެކަލޭގެފާނުގެ އަޑަށް މައްކާގެ އެކި ފަރާތް ފަރާތުން މީހުން އައިސް ކަޢުބަތުﷲގެ ގެފުޅު ވަށައިގެން ޖަމާވި. އާދެ، މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރައްވައިފި ކަމަށް ވާނަމަ، ނިކަމެތި މީހާ ވެސް މަތިވެރިވެގެން އެބަދޭ. އަދި މަތިވެރިވެ ބޮޑާވެގަންނަ މީހާ ނިކަމެތި ކުރައްވާކަމުގެ ވަރުގަދަ ލާމަސީލު މިސާލެއް. މީ ދުނިޔެ އަބަދުވެސް އަޅުގަނޑުމެންނަށް ދައްކާ ހަގީގަތް. އެހެންކަމުން މީހެއްގެ ހަސަބާ ނަސަބުގެ ގޮތުން މީހަކު މަތިވެރިއެއް ﷲ ޙަޟްރަތުގަ ނުވާނެ. އެހެނެއްކަމަކު، އެ މީހާ މަތިވެރި މީހެއް ކަމަށް ވެގެން މިދަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ މެދު އެ މީހާ ހިތުގައި އޮންނަ ވަރުގަދަ އީމާންތެރިކަމުގެ ސަބަބުން، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ދަރުމަޔާ ޘަވާބަށް އެދިގެން އެ މީހާ އެ ކުރާ ހެޔޮ ޢަމަލެއްގެ ސަބަބުން، އަދި ޚާއްޞަކޮށް އެ ޢަމަލަކީ މެދުކެނޑުމެއްނެތި ތަކުރާރުކޮށް ކުރެވޭ ޢަމަލެއްކަށް ވެއްޖެ ކަމަށް ވާނަމަ، އެ ޢަމަލުގެ ލޮބުވެތިކަން ﷲގެ ޙަޟްރަތުގަ އިތުރުވެގެން އެބަދޭ. އެހެންވުމުން ބިލާލް ރަޟިޔަﷲ ޢަންހުގެ ޙަޔާތްޕުޅުން އަޅުގަނޑުމެން ޙާޞިލު ކުރަންވީ ޢިބްރަތަކީ، އަޅުގަނޑުމެންނަކީ ކިތަންމެ ނިކަމެތި ޢާއިލާއަކަށް ނިސްބަތްވާ މީހެއް ކަމަށް ވިޔަސް، އަދި އަޅުގަނޑުމެންނަކީ ކިތަންމެ ފަގީރު މީހެއް ކަމަށް ވިޔަސް، އަދި އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކީ ކިތަންމެ ހުތުރު މީހެއް ކަމަށް ވިޔަސް، އެކަންކަމަކީ އެއީ ސުވަރުގެޔާ އެ މީހާ ދެމެދު ހުރަސްއަޅާ ކަންކަމަކަށް ނުވާނެ ކަމުގެ ޢަޒުމު އާކުރަންވީ. އެއާ ޚިލާފަށް އީމާންތެރިކަމުން ފުރިހަމަ އީމާންވެ އިސްލާމް ދީނާ ޢަމަލު ކޮށްފި ކަމަށް ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މީހެއްގެ ކިބައިން އެ ޢަމަލު ޤަބޫލު ކުރައްވާނެ ކަމުގެ މަތިވެރި ކަން އަޅުގަނޑުމެން ހޯދައިގަންނަންވީ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އެފަދަ ހިތްވަރެއް މިންވަރު ކުރެއްވުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.